4월 2일 모닥불교회 온라인 아침 말씀 묵상에 오신 여러분 환영합니다. 오늘 함께 나눌 말씀은요. 누가복음 20장 27절에서 40절 부활에 대한 논쟁 말씀입니다. 제가 말씀을 읽겠습니다. 부활이란 없다고 말하는 어떤 사두개파 사람들이 찾아와 예수께 질문했습니다. 그들이 말했습니다. 선생님, 모세의 기록에 따르면 형이 자식 없이 아내를 두고 죽으면 그 동생이 과부가 된 형수와 결혼해 형 대신 자식을 낳아야 한다라고 했습니다. 그런데 7형제가 있었습니다. 첫째가 아내를 얻어서 살다가 자식 없이 죽었습니다. 그리고 둘째 형수를 아내로 얻어 살다가 역시 자식 없이 죽었습니다. 그 다음에 셋째가 그 형수와 결혼했고 이런 식으로 해서 7째까지 다 자식 없이 죽었습니다. 그리고 마침내 그 여인도 죽었습니다. 그렇다면 7형제가 모두 이 여인과 결혼했으니 부활 때 이 여인은 누구의 아내가 되는 것입니까? 예수께서 대답하셨습니다. 이 세상 사람들은 시집가고 장가간다. 그러나 저 세상과 죽은 사람 가운데 부활에 합당하다고 여겨지는 사람들은 시집도 가지 않고 장가도 가지 않을 것이다. 그들은 천사들과 같아 다시는 죽는 일도 없다. 그들은 부활의 자녀이므로 하나님의 자녀인 것이다. 모세도 가시떨기나무를 언급하는 곳에서 죽은 사람들이 살아나는 것을 보여주었다. 그는 주를 아브라함의 하나님, 이삭의 하나님, 야곱의 하나님이라고 부르고 있다. 하나님께서는 죽은 사람들의 하나님이 아니라 살아있는 사람들의 하나님이시기 때문이다. 모든 사람이 하나님께는 살아있다. 하나님의 말씀입니다. 부활은 언제나 우리에게 어려운 주제입니다. 왜냐하면 우리 모두 죽어본 적이 없기 때문입니다. 최근 교회에서 한 세가족 성도를 양육하면서 이 부활에 대한 이야기가 나왔습니다. 수많은 상상과 미지의 세계를 함께 상상하면서 이런저런 대화를 나누었습니다. 우리는 어떠한 주체로 하나님 앞에 심판을 받게 되는 것입니까? 우리의 몸입니까? 우리의 영입니까? 혹은 우리의 정신 상태입니까? 우리가 죽게 되었을 때 우리는 어떠한 가치로 하나님 앞에 서게 됩니까? 우리가 이 땅에서 어떠한 삶을 산 그 삶의 기록이 중요합니까? 예수님께서 우리의 중보자가 되시는 건 어떤 모습이겠습니까? 죽어본 적 없는 우리는 이 부활과 죽음 이후에 대한 엄청나게 거대한 질문들과 상상, 그리고 막막함, 그것이 우리 안에 있기 마련입니다. 당시 부활을 믿지 않았던 사두개인이라 하는 그룹들도 예수님에게 같은 말을 했습니다. 우리의 현실을 살다가 보면 이런 경우들이 있는데 도대체 부활 후에 어떻게 그 관계들이 다 정립되겠습니까? 이것은 우리는 죽음 이후에 어떤 삶을 살게 됩니까? 우리의 관계는요, 우리의 몸은요, 우리의 재산은요, 우리의 행실은요, 이러한 수많은 질문들을 예수께 가지고 오며 부활은 없을 것입니다. 라고 예수님에게 이야기하고 있는 것이죠. 예수님의 대답의 마지막이 오늘 우리의 마음에 남습니다. 모든 사람이 하나님께는 살아있다. 하나님께서는 살아있는 사람들의 하나님이기 때문이다. 여러분, 우리가 죽어서 가는 사후 세계, 우리의 현실과 또 다른 하나님의 나라 세계를 상상해 보면 여러분들은 어떤 마음이 드십니까? 그 세계는 여러분들에게 어떤 세계입니까? 요즘 묵상하고 있는 하나님의 세계를 살펴보면 어쩌면 하나님 나라는 평행 세계일 수 있겠다. 우리가 살고 있는 이 현실과 동시간에 함께 영원히 존재하는 그 세계, 하나님이 다스리는 그 하나님 나라가 있겠다. 오늘 예수님께서 모든 사람이 하나님께는 살아있다라는 말은 현재 2025년 이 땅을 현재를 살아가는 우리뿐 아니라 하나님이 사랑하시는 모든 사람들에게 하나님이 살아계시다라는 말씀인 것입니다. 때문에 우리의 죽음 이후와 우리의 현실은 단절되어 있거나 분리되어 있지 않습니다. 어쩌면 그것은 연결되어 있을 뿐 아니라 동시에 진행되고 있는 평행세계와 같을 수도 있습니다. 그 하나님의 나라, 죽어서 가는 천당, 죽어서 가는 새로운 내세의 세상이라기보다 오늘날 이 땅에 하나님이 우리 안에 내주하시고 다스리시는 그 영원한 하나님의 나라가 이미 우리 안에 시작되었기 때문에 이 천국의 소망은 우리 안에 죽어서 가는 또 다른 미지의 세계, 단절된 세계라기보다 어쩌면 지금도 연결된 하나님 나라일 것입니다. 모든 사람이 하나님께는 살아있다. 이것이 우리의 부활의 소망이고 우리의 믿음이겠습니다. 오늘도 그 믿음으로 그리스도의 부활을 기다리며 이 사순절을 보내시기를 원합니다. 그리스도께서 부활하시고 첫 열매가 되셨으니 우리에게 그 영원한 소망이 되십니다.
함께 기도하겠습니다. 하나님, 우리의 머리로는 우리의 경험과 우리의 지식과 우리의 짧은 삶으로는 하나님 나라의 영원함과 내세와 그 모든 깊이를 다 이해할 수도 알 수도 없음을 고백합니다. 그러나 그 알 수 없는 미지가 우리에게 두려움과 염려가 아닌 우리에게 평화와 현실이 되는 것은 그리스도의 능력과 그리스도의 사역과 또한 우리와 함께 하시는 보혜사 성령의 이름을 우리가 믿음으로 고백합니다. 하나님, 부활이 언젠가 다가올 나의 미래가 아니라 오늘 우리와 함께 하시는 그리스도로 말미암아 현재가 되게 하시고 현실이 되게 하여 주시옵소서. 그래서 오늘을 하나님 나라로 살게 하시고 부활한 그 나라가 우리에게 낯설고 먼 곳이 아니라 그리스도의 안에서 가까이 있는 나라 될 수 있도록 주님이라 하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 부활하신 그리스도와 즐겁게 동행하시는 여러분 되시기를 축복합니다.